ผ่านมา ปะโต้ เปิ้นจะนอนยัดกั๋นอย่างใดพ่องบ่ฮู้ 50 60 กว่าชีวิตเนาะ มานอนตวยกั๋นตี้วัดปากตางเจริญ มาเถิงแล้วยัง ปี้น้องตางเวียงป่าเป้า แม่ขจาร ถ้ามาเถิงยกมือขึ้นเนาะ จะได้หัน ค่ำคืนตี้ผ่านมา 23 นาฬิกา ศรัทธา อี่ป้ออี่แม่หลายต้านก็คงจะได้ไปร่วมกิจกรรมกับวัดเหล่ามณฑาทิพย์ แต่คืนนี้ครูบาอาจ๋ารย์ตี้มาเข้าปริวาสกรรมตี้นี่ 300 กว่ารูป 300 กว่าองค์ ได้เมตต๋าไปสวดอิติปิโส 108 จบ วัดใหม่ศรัทธา สร้างบ่เถิง 7 เดือนกำเตื้อ แต่มีครูบาอาจ๋ารย์ผู้ทรงศีลมาจากตู้หลายจังหวัดในประเทศไทยนี่นะศรัทธา ก็เกือบจะครบจะค่อยทุกจังหวัดแล้วก้า อาตมาว่า มาจากตางอีสานก็มี แม้กระทั่งตางต่างประเทศเนาะ มาเลเซีย สิงคโปร์ ตางภาคใต้สุดปิดก็มา ตางภาคเหนือสุดซ้อยปู้นก็มา ยองจ๊อกป๊อกอยู่เจียงฮายเจียงแสนก็มาเนาะศรัทธา ตางภาคกลางหลายตี้หลายแห่ง ทำไมเปิ้นมากั๋นนักศรัทธา อาจจะมีกำถามในใจ๋ ก็ต้านอาจ๋ารย์พระครูสุเมธธรรมเสวี ไปจ้วยเปิ้นเหียกู้ตี้กู้แห่งอะศรัทธา ตางภาคใต้ก็ลงไป ตางภาคกลางก็ลงไป ไปแผวต่างประเทศปู้นนะ บางปี๋ก็ไปจ๋ำพรรษา ไปสอนกรรมฐานอยู่ต่างประเทศปู้น แสดงว่า โอ้ บารมีธรรมของครูบาอาจ๋ารย์นั้นบ่ธรรมดา วันก็เฉพาะอาจ๋ารย์ก็บ่ธรรมดาแล้ว แล้วคนตี้เปิ้นมา พระสงฆ์ตี้เปิ้นมา ล้วนแต่บ่ธรรมดาสักนั้นศรัทธา เดี๋ยวศรัทธาจะได้ใส่บาตรมหาเปรียญธรรมเก้าประโยค บ่ต่ำกว่าห้ารูปนะศรัทธา เปรียญธรรมเก้าประโยค แล้วก็ตึงครูบาอาจ๋ารย์ พระมหาเถระ มีอายุพรรษาก๋าน 30 พรรษาขึ้น มีหลายรูปหลายองค์ 20 พรรษา 10 กว่าพรรษา ตลอดเถิงนวกะ ศรัทธา อี่ป้ออี่แม่ตังหลาย วันนี้บอกว่าต้านตังหลายโจคดี ตื่นเจ๊ามาเนาะ ได้มาใส่บาตร ได้มาตักบาตรเป๋นวันแรก เป๋นมื้อแรก เป๋นคำรบแรก วันตี้ 12 เป๋นวันแรกของก๋านทำปริวาส เข้าปริวาสของวัดม่อนฤๅษี อี่ป้ออี่แม่ได้มาเป๋นวันแรกก็นับว่าเป๋นบุญของต้านตังหลายเนาะ อาตมาขอบุญด้วยนะ อนุโมทนาบุญจากอี่ป้ออี่แม่ตวย ศรัทธาปี้น้องตี้ฟังอยู่ตางบ้าน โอ้ อี่แม่บ่ตันแล้ว ต้านอาจ๋ารย์สมชาติ ก็ยกมือไหว้ไป มือสา นั่งอยู่ตี้บ้านเปิดวิทยุฟังไป เปิ้นใส่บาตรก็อนุโมทนาบุญ นึกเอา จ๋ำลองเหตุก๋ารณ์ในสมองหั้นว่า โอ้ พระสงฆ์เดินมาเลี้ยเลี้ย พร้อมแล้วเอาเลยเนาะ ยัง ยังครับ ยัง ยัง ยังครับ อ๋อ ยังเนาะ ฮัลโหลบ่ได้กะ ถ้าฮัลโหลพร้อมอีกก็เอาเลยนะ เพราะว่าถ่ายทอดออกอากาศเนาะ ป้อจ๋ารย์เนาะ อันต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้เชื่อมลิงก์สัญญาณเข้าไปในคลื่นสีขาวเพื่อชาวประชาต๋อนนี้ สถานีวัดห้วยตองสักก็ออกอากาศหื้อแล้ว สถานีตังเจียงใหม่ วัดฝายหิน 104.50 ก็ออกอากาศแล้ว ตังเมืองฝางก็ได้ยินเนาะ ปี้น้องเมืองฝาง หลวงปู่วัดพระบาทอุดม ในนามของคณะศรัทธาวัดห้วยงู ปี้น้องบ้านห้วยงูใน แต่เจ๊าเปิ้นแจ้งมา ก่ำลังเดินทางกลับมาเถิงต้านอาจ๋ารย์ว่า ออกจากนี่ไปประมาณเที่ยง 5 ทุ่มเที่ยงคืน ไปเถิงตี้เมืองฝางตี 3 ตี 4 ศรัทธาญาติโยม อันเนี้ยมาแสวงบุญ มาทำบุญ เอาใจ๋มา เอาใจ๋มา เอาใจ๋มาส่งมาจ้วย เอาร่างก๋ายมาจ้วย เอาปัจจัยมาจ้วย ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว ต้องขอบคุณคุณโยมทุกท่านทุกคน ปี้น้องเมืองฝาง แต่ว่านี้ยังเหลือไว้แหมอยู่นะ แม่บัวพัดกุหลันยังอยู่ บ้านดอนซาน แม่บัวพัดกุหลัน โยมแม่ระพีพันธ์เครือโย ปี้น้องเมืองฝางยังอยู่เป๋นตั๋วแทนของหลวงปู่พระครูสุจิตตานุรักษ์ ในก๋านจะทำบุญตักบาตรกับปี้น้องศรัทธาตี้นี่เนาะ ก็ขอบคุณตังศรัทธาญาติโยมกู้ตี้กู้แห่งนะ ตี้นั่งอยู่ตังในนั้นบ่หันหน้าที่เปิ้นลุกไหนมาพ่องบ่ฮู้เนาะ ก็ถือว่าเป๋นหมู่เฮานะ เป๋นหมู่เฮา เป๋นหมู่ตี้มาทำบุญตวยกั๋น เป๋นลูกศิษย์ลูกหาของครูบาอาจ๋ารย์ต้านพระครูสุเมธ ธรรมเสวีตวยกั๋น โอ้ ตะกี้ได้นั่งสนทนาธรรมกับครูบาอาจ๋ารย์ ตี้เป๋นแบบเป๋นอย่าง เป๋นตั๋วอย่าง เป๋นไอดอลของอาตมา ต้านอาจ๋ารย์วาโย ศรัทธา ลุกบนดอยปู๊นมานะ ลุกบนดอยปู๊นมา อาจ๋ารย์ อันบนดอยสำนักสงฆ์ สำนักสงฆ์อาตมาเกยไป แต่บ่าเดี่ยวนี้ลืมจื้อไปนะ เปิ้นอยู่ตี้บนดอยแล้ว โอ้ เปิ้นเลี้ยงลูกเลี้ยงหลาน ปี้น้องชนเผ่าตี้อยู่ตังบน ส่งฮ่ำส่งเฮียนหนังสือจบปริญญาไปจ๋นนับบ่ถ้วนนะ ศรัทธา ตึงพระสงฆ์องค์เณร แล้วก็ตึงฆราวาสญาติโยมละอ่อนตี้ครอบครัวเปิ้นลำบาก คนบนดอยเปิ้นมีลูกหลายเนาะ ศรัทธา บางคนมีลูกเป๋น 9 คน 10 คน อย่างบ้านเฮาเมื่อก่อนนั้นนะ เปิ้นก็ส่งลูกลำบาก ต้านอาจ๋ารย์ได้รับผิดชอบส่งลูกหลานเฮียน โอ้ จบไป บอกว่าจบไปแล้วหื้อทำงานหื้อได้ บ่ต้องมาห่วงป้อ บ่ต้องมาห่วงตั๋วอันครูบาอาจ๋ารย์ ทำงานหื้อได้ ทำงานหื้อได้ ดูแลตั๋วเองหื้อได้ พระอาจ๋ารย์เอานี่เลยบ่ เอามาเนาะ ถ้าไมค์ตังปู๊นพร้อม พระอาจ๋ารย์เอาเลยนะ ตุ๊อันมาจ้วยอู้เปื้อจะเข้ารายก๋านไปหื้ออันตังคลื่นสีขาวเนาะ เวลาทำกิจกรรม พระอาจ๋ารย์ต่อเนื่องไปเลยตังปู๊นนะ เพราะเปิ้นถ่ายทอดออกอากาศไปหื้อตึงสี่ห้าสถานีต๋อนเจ๊านี้เนาะ ไปเถิงเมืองฝางปู๊นนะ ศรัทธา เสียงตี้อู้กั๋นตี้นี่ไปเถิงเมืองฝาง ไปเถิงในเจียงใหม่ของเฮาทุกอำเภอเลย ตังสายใต้ของเฮานี้ก็มีตี้วัดห้วยตองสัก แล้วไปเถิงแม่แจ่มปู๊นเนาะ มนต์เสียงธรรมตี้แม่แจ่มก็ออกอากาศไปหื้อ ต้องขอบคุณตังศรัทธาญาติโยมเจ้าของสถานีทุกสถานี ตี้ต้านเอื้อเฟื้อจ้วยเหลือก๋านเผยแผ่พระพุทธศาสนา พระธรรมคำสั่งสอน เอากิจกรรมดีๆ มาออกอากาศเนาะ คนตี้เปิ้นอยู่ตังบ้านเปิ้นก็ได้ฟัง อันโยมแม่พัฒนันมาแล้วเนาะ เออ แลมาแล้ว แสดงว่าแม่นละเนาะ โยมแม่พัฒนัน แสดงว่าตังตี้พักอยู่ตี้วัดอันปากตางเจริญ เดินทางมาเถิงแล้ว ศรัทธา เนาะ ก็ทักทายกับศรัทธาอี่ป้ออี่แม่ อาตมาอยู่ไก๋ บ่ใจ้อยู่ตรงศาลาหั้นก็บ่ฮู้ใผเนาะ อี่ป้ออี่แม่ตี้อยู่นั่งอยู่ในศาลา ใผเป๋นใผบ่ฮู้เนาะ เป๋นคนตี้ใจ๋บุญใจ๋กุศลเหมือนกั๋นกู้ผู้กู้คน วันนี้ดีใจ๋กับทุกท่านตี้จะได้ทำบุญใหญ่ ทำบุญใหญ่ส่งท้ายปี๋ตวยกั๋น พระสงฆ์องค์สังฆเจ้า 200-300 รูป 400-500 รูป จะมาทำกิจกรรมร่วมกั๋นนะ ศรัทธาญาติโยม พร้อมๆ กั๋น 300-400 รูป ก๋านตี้ศรัทธาจะได้ตักบาตรพระสงฆ์องค์สังฆเจ้า 200-300 รูปนั้นหายากเนาะ จะไปนิมนต์ตี้ไหน ศรัทธา ถ้าครูบาอาจ๋ารย์ต้านพระครูสุเมธบ่ทำหื้อ เฮาก็คงบ่ได้ ถ้าป้ออาจ๋ารย์ฮัลโหลพร้อมแล้วก็เอาเลยเนาะ ยังครับ ยัง ทดสอบอยู่ ตังปู๊นทดสอบละ เรียบร้อยเนาะ เข้าแล้วเนาะ ลูกเณร โอเคเนาะ ตังปู๊นถ้าพร้อมเอาเลยเนาะ ต้านอาจ๋ารย์ บ่พร้อมเนาะ เปิ้นฮัลโหลบ่ได้ ศรัทธา เพราะฉะนั้นอาตมาก็อู้คั่นรายก๋านไปเรื่อยๆ ชีวิตของมนุษย์คนเฮา ชีวิตของมนุษย์คนเฮา เปิ้นบอกว่าเหมือนกับน้ำค้างบนยอดหญ้า ศรัทธา คว้ายออกมาก็ระเหยไป มาแล้วเนาะ โฆษกเปิ้นเนาะ